พี่น้อง สำบายดีและสวัสดีเนาะ มาเจอพ่อตู้คำคือเก่ามื้อนี้พี่น้องเอ้ยเนาะ มีเรื่องราวของน้องมะนาวมาฝากพี่น้องเอ้ยเนาะ มีทั้งข่าวดีและข่าวร้าย ประเด็นหลักๆเลยเนี่ย คือจั่งซี้พี่น้องเอ้ยเนาะ เอฟซีก็อยากให้ผัวน้องมะนาวนี่มาอยู่กับน้องมะนาว เพราะว่าน้องมะนาวน่ะบ่ค่อยถืกกันกับแม่เนาะ คือว่าแม่ก็ตีน้องมะนาวพี่น้องเอ้ยเนาะ เพราะว่าตู้สิทธิ์ว่าโทรติดแต่ลาวบ่รับ แล้วก็ลาวก็บ่ได้โทรกลับมาเนาะ อันนี้เฮาก็บ่ฮู้ว่าเป็นหยังลาวคือบ่โทรกลับมาเนาะ ก็เลยทำให้ตู้สิทธิ์นี่คิดได้ว่า เอฟซีหลายๆคนแหละที่คิดพี่น้องเอ้ยเนาะ คิดว่าย่านลาวถิ่มลาวปะน้องมะนาวไป แต่ว่า ถิ่มน้องมะนาวไปหั่นเนาะ เอา ลาวก็โทรมาอยู่เนาะ โทรอยู่ เออ ใครอยู่ซั่น มีอยู่บ่ความหมายนะตุ๊ มีอยู่บ่ อันไหน มีความหมายอยู่ติ มีอยู่ ไปว่าเขามีความหมายแล้วว่าอยู่ลูก ตู้คำปันสุข คนสู้ชีวิต ผ่านมรสุมท้องทับลงในใจ เจอเรื่องร้ายแทบไม่เหลือเรี่ยวแรง กราบทักทายสบายดีและสวัสดีเอฟซี พ่อแม่พี่น้องหมู่เพื่อนเบิดทุกคนทุกท่าน บ่ว่าสิเป็นเอฟซีฝั่งไทยฝั่งลาวหรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบตู้คำปันสุขพี่น้องเอ้ยเนาะ เอา มาเจอกับพ่อตู้คำมื้อนี้พี่น้องเอ้ยเนาะ ก็อยู่ห้อง ใส่เสื้อหนาในมื้อนี้ เพราะว่ามันหนาวเลยพี่น้อง มันเย็นเลยเนาะ อยู่กรุงเทพฯเย็นเลยนะพี่น้องเอ้ย อยู่ต่างจังหวัด อยู่บ้านนอกเฮานี่แฮงสิพุ้นแหละเนาะ ซบแตกปากแตกพุ้นแหละ ผู้ใดมักเลียกับพี่น้องเอ้ยเนาะ เอา พี่น้องเอ้ย มื้อนี้ก็ประเด็นหลักๆ มื้อนี้ก็มีหยังเนาะ มื้อนี้พี่น้อง มื้อนี้เฮาก็ได้คุยกันเนาะ กับตู้สิทธิ์ กับอ้ายเกดมณี แล้วก็พามาเบิ่งมาชมคลิปน้องมะนาวพี่น้องเอ้ยเนาะ มีแต่เรื่องแต่ราวพี่น้องเอ้ยเนาะ คือผู้ใหญ่เพิ่นก็อยากให้น้องมะนาวอยู่กับผัวเนาะ อยากให้อ้ายเกดมณีนี่กลับบ้านก่อนพี่น้องเอ้ยเนาะ แต่ว่ามื้อนี้คือจั่งซี้พี่น้องเอ้ยเนาะ ตู้สิทธิ์ลาวว่าติดต่อผัวน้องมะนาวบ่ได้ โทรติดแต่ว่าลาวบ่รับว่าซั่น โทรไปหลายๆสายก็บ่รับลาวว่าเนาะ เป็นอีหยังเด้ลาวว่า เครียดหยังบ่ลาวว่าเนาะ ตู้คำเลยโทรไปเบิ่ง ตู้คำโทรไปแล้วโทรกลับมาเนาะ ก็ถือว่ายังติดต่อได้นะพี่น้อง ตอนแรกก็คิดว่า โอ้ย สิปะสิถิ่มน้องมะนาวบ่ ว่าเนาะ ตู้สิทธิ์คิดหั้นนะพี่น้อง อย่าว่าหนีไปเลยนะ แต่ตู้คำน่ะสัมผัสลาวได้อยู่พี่น้อง ว่าลาวน่ะเอาแท้เนาะ จริงจังแท้ แต่ปัญหามันคือ น้องมะนาวเนี่ย เวลาบ่ได้อยู่กับผัวเนี่ย ก็มักจะไปหาลิ้น หรือว่าบ่คือผู้ใหญ่ เว้าง่ายซะเนาะพี่น้อง มันเลยเกิดเหตุทะเลาะกับแม่ แม่ตีบาดนี้เนาะ บ่ถืกกันพี่น้องเอ้ยเนาะ บ่ถืกกันกับแม่ แต่ถ้าว่าผัวน้องมะนาวนี่เมืออยู่นำนี่ น้องมะนาวก็จะเปลี่ยนเป็นคนละคนเลยแหละพี่น้องเอ้ยเนาะ จะเปลี่ยนไปเป็นคนละคนเลย จะเป็นผู้ใหญ่ขึ้นเนาะ ตู้คำคุยกับอ้ายเกดมื้อนี้ ลาวก็ว่า วันที่ 2 วันที่ 1 วันที่ 2 ก็ปีใหม่พอดีพี่น้องเอ้ยเนาะ ปีใหม่ ปีใหม่ลาวจะกลับไปอยู่กับน้องมะนาว ไปจัดงานแต่งหั้นแหละพี่น้องเอ้ยเนาะ แต่ว่ามื้อนี้ตู้สิทธิ์ลาวก็ตกใจเนาะ ตกใจแล้วก็คิดพี่น้องเอ้ย คิดหลายเลยเนาะ เพราะว่าจากคนที่เคยโทรหากัน คุยกันเนาะ แต่มื้อนี้โทรไปแล้วบ่รับลาวว่าเนาะ บ่รับ ก็เลยบ่ได้คุยเนาะ มีเวียก มีแต่ว่าให้ตู้คำไปเบิ่งให้แหน่เนาะ ไปเยี่ยมไปยามเพิ่นแหน่ ยังอยู่หม่องเก่าบ่ หรือว่าจั่งใดเนาะ เพราะว่าทางอ้ายเกดมณีเนี่ย บ่รับสายทางตู้สิทธิ์ ตู้สิทธิ์เลยคิดพี่น้องเอ้ยเนาะ แต่ว่าผู้ใหญ่ก็อยากให้ลาวเมือนะพี่น้อง อยากให้ลาวเมือ เพราะว่าผัวบ่อยู่นี่มีแต่ฮ้ายกับแม่เนาะ แม่ก็ตีพี่น้องเอ้ยเนาะ แต่ว่า FC บางท่านก็ โอ้ย พี่น้องเอ้ยเนาะ ก็ฮู้ว่าน้องมะนาวเป็นคนแนวใด เป็นคนพิเศษเนาะ ก็เกี่ยวกับประสาท น้องมะนาวฟื้นมาเป็นปกติซุมื้อนี้ก็ โอ้ย ถือว่าบุญหลายแล้วพี่น้องเอ้ยเนาะ เฮาก็เข้าใจ แต่ว่าแม่น้องมะนาวบางเทื่อลาวก็บ่เข้าใจเนาะ ลาวก็บ่อยากให้น้องมะนาวไปไส หลายคนก็คือสิฮู้สิเห็นพี่น้องเอ้ยเนาะ ทางแม่น้องมะนาวลาวเป็นแนวใดกะพี่น้องเอ้ยเนาะ และบัดนี้พี่น้องเอ้ยเนาะ ทางอัน FC ทาง FC หรือว่าผู้ใหญ่ ผู้เพิ่นสิเฮ็ดเฮือนเฮ็ดซานให้เนาะ เพิ่นก็ได้พิจารณาเบิ่งแล้ว ถ้าว่าน้องมะนาวเนาะ แต่งงานไปแล้วเรียบร้อย ลาวก็สิซอยผลักดันและสนับสนุน หรือว่าปลูกสร้างปลูกเฮือนให้ แต่สร้างให้น้องมะนาวกับผัวเนาะ ก็ถือว่าออกเฮือนออกครอบครัวหั้นแหละพี่น้องเอ้ยเนาะ นี่คือตู้คำคุยกันกับหมู่เพื่อนหรือ FC เนาะ FC ผู้ หรือว่าผู้จุดประสงค์ที่จะซอยหั้นแหละพี่น้องเอ้ยเนาะ เพราะว่าทั้งน้องแอม น้องเต๋อ แล้วก็แม่ก็ยังบ่ทันได้ออกเฮือนเนาะ น้องมะนาวก็เป็นเอื้อยคนโตนี่ FC นี่ก็อยากให้ออกไปเป็นครอบครัวลาวสองคนพี่น้องเอ้ยเนาะ แต่ถามว่าปลูกอยู่ไสพี่น้อง สิสร้างอยู่ไส มันบ่ยากพี่น้องเอ้ยเนาะ อยู่นา อ้ายเกียรตินี่ลาวก็มีเป้าหมายจะเฮ็ดอยู่นาเด้ลาวว่าพี่น้อง มันก็ส่ำอยู่บ้านนี่เนาะ มันจะสะดวกสบายกว่า ใดก็เจาะแล้วเนาะ น้ำก็เจาะแล้วอยู่นากับพี่น้องเอ้ย สามารถเอาไปปลูกได้เนาะ อันนี้ในกรณีที่ว่าผู้ใหญ่สิเฮ็ดเฮือนให้เนาะ แต่เฮาก็ยังบ่ฮู้ดอกว่าเพิ่นสิเฮ็ดให้แบบใด ก็ยังบ่ฮู้เนาะ เพียงแต่ว่ามีเสิร์ฟๆ หรือว่ามีการคุยกันหน่อยหนึ่งพี่น้องเอ้ยเนาะ สำหรับน้องมะนาวพี่น้องเอ้ยเนาะ และประเด็นคือจังซี่พี่น้องเอ้ยเนาะ ที่ว่าตู้สิทธิ์โทรหาอ้ายเกดมณีนี่ อยากให้อ้ายเกดมณีเนี่ยเมืออยู่กับน้องมะนาวซะ ได้ส่ำใดก็เอา ค่อยหาค่อยเก็บไป เพราะว่าลาวย้านน้องมะนาวนี่กลับมาเป็นคือเก่าเนาะ เป็นห่วง เป็นห่วง แม่น้องมะนาวกับน้องมะนาวนี่ก็บ่ถืกกันแต่ใดมาแล้วพี่น้องเอ้ยเนาะ เมื่อก่อนน้องมะนาวนี่ โอ้ย แฮงเครียดพี่น้องเอ้ยเนาะ แฮงเครียดให้แม่ลาว เดี๋ยวนี้แหละลาวมีแต่ยิ้มอย่างเดียวพี่น้องเอ้ยเนาะ แต่ว่าถ้าว่าเว้าในอีกมุมหนึ่งก็ มันก็ไปได้แหละเนาะพี่น้อง มันก็บ่ผิดดอกเนาะ บ่สมควรสิตีลาวแหละพี่น้อง ก็ฮู้อยู่ว่าลาวเป็นคนแนวใดเนาะ ทางน้องมะนาวหั้นนะ แต่ว่าแม่ตีพี่น้องเนาะ ที่ได้เห็นเพิ่นนั่งสัมภาษณ์คุยกันกับตู้สิทธิ์นั่นแหละพี่น้องเอ้ย อีโตนลาวเนาะ ทางน้องมะนาว หลายคนก็เว้าหางเสียงเดียวกันได้พี่น้อง บ่ปานใดเนาะ หรือว่าบ่คักปานใดที่ว่าจะบังคับหรือจะกดดันน้องมะนาวบ่ให้ไปไสเลย ก็เป็นไปบ่ได้เพิ่นว่าเนาะ อันนี้คือ FC เพิ่นออกความคิดเห็นพี่น้องเอ้ยเนาะ และปีนี้พี่น้องเอ้ยเนาะ ปีนี้น้องมะนาวก็ได้ข้าว 30 กว่าสอบเนาะ ปีนี้ก็พี่น้องเอ้ยเนาะ จ้างไป 1,000 2,000 นี่ก็ถือว่าโอเค ได้มีข้าวกินเนาะพี่น้อง มีข้าวกิน ดีคือกันเนาะ ดี ยินดีนำพี่น้องเอ้ยเนาะ เอ้า โอเคพี่น้อง จั่งใดก็ไปเบิ่งไปชมคลิปนี้กัน อยู่ เราจะฝากเครื่องมาก่อน เอา ตู้เย็นเป็นเครื่องจะฝากมาก่อน เออ แล้วแต่ แล้วแต่เราจะฝากก็ฝาก เราติดต่อได้ก็ให้เราฝาก บ่ว่าหยัง แต่ว่าเราเครียดข่อยบ่ว่าบ่ให้เราฝากก็จัก เดือน 2 สิมาน่ะ เดือน 2 แม่น เออ ข่อยติดต่อหาเราบ่ได้ซั่นดอก เป็นห่วงยันว่าเราไปเลยเนาะ เราก็โทรมาอยู่เนาะ โทรอยู่ เพราะว่าข่อยโทรหาเราแหละ เราบ่รับโทรศัพท์ แต่ก็บ่เห็นเราโทรกลับมาคืนก็เลย ตอน 7 โมง โทร 7 โมงกลางคืนนี่ เราจั่งว่างแล้วบ่ แม่น เราเลิกงาน บ่ น่าสิส่งเสียงมา เออ อันคาเวียกเด้อ บ่ได้รับ ก็อย่าดอก คันแม่นว่าลาวยังโทรมาหาเจ้า โทรอยู่ ข่อยบ่สำคัญ บ่มีความหมายปานใดดอก เออ คันแม่นลาวโทรหาเจ้า ย่านว่าถิ่มน้องมะนาวไปหั่นเนาะ เออ เอา ลาวก็โทรมาอยู่เนาะ โทรอยู่ เออ ใครอยู่ซั่น มีอยู่บ่ความหมายนะตุ๊ มีอยู่บ่ อันไหน มีความหมายอยู่ติ มีอยู่ ไปว่าเขามีความหมายแล้วว่าอยู่ลุ่ม มีความหมาย มีอยู่ มีอยู่ล่ะ แล้วเดี๋ยวไปนาบ่บัดนี้ เอ้ย เข้าน้ำเข้าในก่อนเลย มันฮ้อนคันคายไหม อาบน้ำก่อนเนาะ ได้เจ้า เอาไปเนาะ เป็นแนวใด เกี่ยวข้าวเกี่ยวน้ำนี่แล้วแล้วบ่ เอฟซีให้มาถาม มื้ออื่น 16 ได้ มื้ออื่นได้สักยา สิบอกสิสอนนั่นแหละพี่น้องเอ้ยเนาะ ให้มะนาวกับแม่ ให้ซุเพิ่นเข้าใจกันพี่น้องเอ้ยเนาะ ก็คือสิเข้าใจกันนั่นแหละเนาะ อ่ะ พี่น้อง เพื่อเป็นการบ่เสียเวลาไป เดี๋ยวตุสิทธิ์สิพาพี่พาน้องขึ้นไปหาน้องมะนาวเลยพี่น้องเอ้ย ย่านมันค่ำมันมืดเนาะ มันก็แลงเลยเด้ มะนาวกับมะนาวอาลีอาเรา เออ นี่ซักเครื่อง เอาให้เราซักเครื่องพี่น้องเนาะ โอ้ ยังบ่แล้วบ่ เจ้านั่นบ่ สบายดีเด้อตู้เด้อ เจ้า สบายดี ยอมแก้ได้เขาบ่หลายไหม ของเจ้าเบิดสองเล้าบ่นี่ บ่ นี่ของลุง โอ้ ของเฮาเล้าเดียวยังบ่เต็มเนาะ ได้จักร้อย ปีนี้ได้จักร้อย ก็บ่เพิ่นว่าผู้จัด เอาจักปาดจักนั่นก็ยังขมุกขมุมอยู่ยัน เดี๋ยวนี้เด้ เอามันข้าวเดี๋ยวมื้ออื่นมื้อฮื้อเกือบชัก ภาพมาทางพี่ สบายดี สบายดี เออ คือมีผมเฮ็ดไปลอยอยู่แท้มื้อนี้ อ้าว เจ้าอะ ได้ยินว่าอยากน้ำปอกน้ำปันน้ำส้ม ได้เด้อ ได้ ได้ แบ่งให้น้องให้แม่กินน้ำ น้องมาได้บ่ มาเด้อ นั่งอยู่ใน นอนได้ แล้วหรือบ่ ไฮ่นาแล้วเด้ แล้วยังแต่มัดวันนี้ อ้าย ชมเชย แล้วข้างในบาดนี้ ข้างใน ยังแต่มัดบาดนี้ มัดกับคนเข้ามานะ คนเข้ามากับปั่น บ่ได้ปั่นเนาะ ตี ตีเอา มันบ่หลายปานใดเนาะ แม่น นั่นแหละ ออกกำลังกาย นอนบนมือโลดบาดนี้ แล้วเด้อเด้อ เออ ไปเอามาน้อยอื่น เอ้า ยังมาคือสามสี่โตเลย เอาไว้อีก สิเปลี่ยนตัวนี้ออก มันเป็นขี้เหื่อน บ่ ขี้ตัวเหื่อนนะ บ่ได้เปลี่ยนหยังเขาเอา เปลี่ยนตัวใดอะน่ะ เปลี่ยนตัวใหญ่เติมนะ คือว่ามันเห่าเก่งอยู่ เห่าอยู่ค่ะ แลกบ่ มันหลายตัว เลี้ยงบ่ไหว เปลี่ยน ให้เวียดบ่ มันครบเป็ดได้มื้อนี้ก็ได้ โอ้ นี่คดี ไปเดียวกับหมาข่อย แก้ไขบ่ตกเนาะ สิส่งไปอยู่เวียด สิส่งไปอยู่เวียด เออ จะได้สิไปเอาหมาน้อยมาเลี้ยงบัดนี้ จักโตไปเอามาเพิ่ม ตัวเดียว ตัวหนึ่ง เอาเนาะ เออ มีข่าวดีแล้ว แล้วพี่น้องเอ้ยเนาะ แต่ว่าฝนตกเด้อ ข่าวมื้ออื่น มื้ออื่น เบิ่งเด้อ เบิ่งเด้อ เบิ่งก่อน มันจักแม่นหรือบ่ได้ข่าวนี่ นี่นะ มื้ออื่นนี้ 65 เปอร์เซ็นต์นี่ เป็นจังได๋ผัวติดต่อมาอยู่บ่ โทรมาอยู่ มื้อนี้โทรอยู่บ่ โทรอยู่ สิฝากเครื่องมาก่อน เอา ตู้เย็นเป็นเครื่องเก็บผ้า สิฝากมาก่อน ก็แล้วแต่ แล้วแต่เราจะฝากก็ฝาก เราติดต่อได้ก็ให้เราฝาก บ่ว่าหยัง จักว่าเราเครียดข่อยบ่ว่าบ่ให้เราฝากก็จัก เดือน 2 สิมาน่ะ เดือน 2 แม่น เออ ข่อยติดต่อหาเราบ่ได้ซั่นดอก เป็นห่วงเงินว่าเราไปเลยซั่นดอก เราก็โทรมาอยู่เนาะ โทรอยู่ ว่าข่อยโทรหาเราแหละ เราบ่รับโทรศัพท์ แล้วก็บ่เห็นเราโทรกลับมาคืนก็เลย ตอน 7 โมง โทร 7 โมงกลางคืนนี่ น่าจังว่างอะบ่ แม่น เราเลิกงาน บ่ น่าสิส่งเสียงมา เออ อันคาเวียกเด้อ บ่ได้รับ ก็อย่าดอก คันแม่นว่าเรายังโทรมาหาเจ้า โทรอยู่ ข่อยบ่สำคัญ บ่มีความหมายปานใดดอก เออ คันแม่นเราโทรหาเจ้า ย่านว่าถิ่มน้องมะนาวไปหั่นเนาะ เอา รมาอยู่เนาะ โทรอยู่ เออ ใครอยู่ซั่น มีอยู่บ่ความหมายนะตุ๊ มีอยู่บ่ อันไหน มีความหมายอยู่ติ มีอยู่ ไปว่าเขามีความหมายแล้วว่าอยู่ลุง มีความหมาย มีอยู่ มีอยู่ล่ะ แล้วเดี๋ยวไปนาบ่บัดนี้ เอ้ย เข้าน้ำเข้าในก่อนเลย มันฮ้อนคันคายไหม อาบน้ำก่อนเนาะ ได้ครับ พี่น้องเอ้ยเนาะ ถืกกันเลยที่กับแม่ ถืกเดียว เออ บอกผัวอยู่บ่ บ่ได้บอก เอาผิดกันนะ เราจักอยู่ เราจักอยู่ บอกแล้วเนี่ย เออ ถืกกันแล้วเดี๋ยวนี้ ถืกแล้วบัดนี้ เออ ใช่อยู่ซั่น อย่าผิดอย่าเลวกันแม่เฮ้ย กำลังย่อ อย่าผิดกันเด้อบัดนี้เด้อ ต้นเหตุจากหยังผิดกันต้นเหตุ เอาไปดินเดี๋ยวมาละให้ ฮู้ต้นเหตุอยู่ดิ ฮู้อยู่ ตัดเหตุออกบัดนี้ เฮาก็บ่ไป ฉะนั้นจบ เหตุมันก็บ่เกิดเด้อ เออ ข่อยสิบ่กล้ามาหาเด้ มาผิดกัน ข่อยก็คิดไปทีเดียวว่าผิดย้อนข่อยก็มีเด้ บ่ผิดย้อนเจ้าหรอ เออ ข่อยก็บ่กล้ามาเด้ ย้อนเฮาไปเด้อ เนาะ ผัวโทรมาเพิ่นว่าจังใดก็เอาเล่าสู่ฟัง เพิ่นว่าฝากเครื่องมาก่อนเพิ่นน่ะ ฝากเครื่องมาก่อน นั่นแหละต่ออีก เอาเล่า เล่า ใกล้สิ้นเดือนพุ้นเพิ่นน่ะ บ่ฝากในนี้ บาดสิมา บาดยามใดสิมาบ่ เดี๋ยวสิฝากเครื่องมาก่อน บ่แม่นแบบนั้น สิ้นเดือนนี้บ่ สิ้นเดือนนี้ ฝากหยังแน่มา อยู่เบิดอีกเดือนหนึ่งเนาะสิมาน่ะ อยู่อีกเดือนหนึ่ง ท้ายเดือนหนึ่ง สิเข้าเดือนสองนะเนาะ แม่น เดี๋ยวจังสิมา ใครอยู่ซะ เอา พี่น้องเอ้ยเนาะ ถือว่ามีแต่ข่าวดีเด้อ มามื้อนี้เด้อ ไม่มีข่าวร้าย สิได้เนาะ ชีวิตมนุษย์มนาเฮา รวยหรือจนหรือทุกข์หรือยากหรือมีเงินบ่มีเงินกะ มันหากมีดอกปัญหาพี่น้อง มันก็มีเบิด แต่ละคนมีเบิดปัญหา แต่ว่าต่างว่าสิน้อยสิหลายได้กะ บ่ให้มันมีเลือดเท่านั้น มื้ออื่นสิไปเอามา บ่ได้ลืมหยังบ่มื้ออื่น จักอย่าง อย่าลืมเลยเด้อ บ่ลืม โอเคพี่น้อง ตัดภาพมากะอยู่กับตู้คำคือเก่าเนาะ เป็นจั่งใดที่ว่าไปเบิ่งไปชมคลิปแล้วก็เป็นจั่งใดพี่น้อง ตู้ซิดลาวกะว่าโทรบ่ติดเนาะ รู้สึกว่าบ่มีความหมาย บ่ได้สำคัญหยังเพิ่นว่าเนาะพี่น้อง อ้าว เฮากะบ่ฮู้ว่าเป็นหยังอ้ายเกดวันนี้คือบ่รับสาย ลาวน่าสิยากเวียกอิหยังสักอย่างเนาะ ประมาณนั้นแหละพี่น้องเอ้ย มีแต่ว่าติดตามกันไป อย่าพลาดว่าลาวสิถิ่มน้องมะนาวเลยเนาะพี่น้องเนาะ เอา โอเคพี่น้อง สำหรับคลิปนี้ตู้คำคือสิได้ขอตัวจบอำลาพาจากพ่อแม่พี่น้องไป ขอขอบคุณขอบคุณ FC พ่อแม่พี่น้องที่เข้ามาเบิ่งมาชม กดไลค์กดแชร์ให้เนาะ และกดเบิ่งโฆษณาให้ ขอบคุณหลายๆ พี่น้องเอ้ย สำหรับคลิปนี้ตู้คำคือสิได้ขอตัวกล่าวคำว่าสบายดีและสวัสดีครับ